เสริมสร้างศรัทธานำพาประชาชน งานปฏิบัติธรรม ณ ม่อนพระศรีสองเมืองดอยนางแก้ว ระหว่างวันที่ 8 ถึง 12 ธันวาคม 2564 เพื่อสืบทอดเจตนาครูบาอาจารย์ พระเดชพระคุณ พระเทพวิสุทธิคุณ กุศล คันธโร อดีตตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ และพระเดชพระคุณ พระสุนทรปริยัติวิกรม ทรัพย์นรินโท อดีตเจ้าคณะอำเภอเวียงป่าเป้า ตลอดจ๋นเป๋นก๋านสร้างความสามัคคีในหมู่คณะสงฆ์ นำพาญาติโยมพัฒนาจิตใจ๋ ฟังเทศน์และร่วมกิจกรรม พิธีบรรจุพระบรมสารีริกธาตุ ประดิษฐานในเจดีย์ศรีสองเมือง พระธาตุดอยสุเทพจำลองนึ่งองค์ กำหนดก๋านดังนี้ วันที่ 1 ถึง 7 ธันวาคม เตรียมงานเตรียมสถานตี้ วันที่ 8 ถึง 11 ธันวาคม ปฏิบัติธรรม เวลาตี 4 ตื่นนอน เวลาตี 4 เกิ่งถึง 6 โมง ทำวัตรเจ๊า เวลา 6 โมงถึง 7 โมงเจ๊า ทำความสะอาดสถานที่ทั่วบริเวณ เวลา 7 โมงถึง 8 โมงเจ๊า ฉันเจ๊า เวลา 8 โมงถึง 10 โมง จัดเตรียมสถานที่ พร้อมญาติโยมทยอยทำบุญบรรจุวัตถุมงคลต่างๆ ตลอดทั้งวัน เวลา 10 โมงถึง 11 โมง ฟังเทศน์นึ่งกัณฑ์ จากพระนักเทศน์คลื่นสีขาวและเครือข่าย เวลา 11 โมง ฉันเพล เวลาเตี้ยงถึงบ่าย 2 โมง ญาติโยมทยอยทำบุญและบรรจุวัตถุมงคล เวลาบ่าย 2 ถึงบ่าย 3 โมง ฟังเทศน์นึ่งกัณฑ์ จากพระนักเทศน์คลื่นสีขาวเพื่อชาวประชาและเครือข่าย เวลาบ่าย 3 ถึง 5 โมงแลง เปิดโอกาสหื้อญาติโยมทยอยบรรจุวัตถุมงคลต๋ามเจตนา เวลา 5 โมงถึง 6 โมงเย็น ทำภาระธุระส่วนตั๋ว สรงน้ำ เวลา 6 โมงถึง 2 ทุ่ม ทำวัตรสวดมนต์เจริญจิตภาวนาร่วมกั๋น เวลา 2 ทุ่มถึง 4 ทุ่ม ฟังบรรยายธรรมสนทนาธรรม ถ่ายทอดก๋านออกอากาศทางสถานีวิทยุเครือข่ายคลื่นสีขาว 23 สถานี ทั่วแปดจังหวัดภาคเหนือ และระบบออนไลน์เฟซบุ๊ก คลื่น 104.50 วัดฝายหินแม่ข่าย เวลา 4 ทุ่ม พักผ่อนจ๋ำวัด วันที่ 12 ธันวาคม 2564 พิธีบรรจุพระบรมสารีริกธาตุ เริ่มเวลาเตี้ยง 9 นาที จึงขอเจิญจวนทุกท่านได้ร่วมพิธีต๋ามวันเวลาดังกล่าว เพื่อบุญกุศล และสร้างสิ่งยึดเหนี่ยวจิตใจ๋แก่ผู้คนทั้งสองจังหวัด บนเส้นตางเจียงใหม่ เจียงฮาย ณ ม่อนพระเจ้าศรีสองเมืองดอยนางแก้ว ขอเจิญจวนทุกท่านไปฮ่วมบุญทั่วกั๋นเน่อเจ้า เจ้อ พอทอ เลออาวีที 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 เกิดจา เกิดจาเส ปาเมอาอี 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 เกิดจา เกิดจาเส ปานีโสภอ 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 เกิดจา มาบูกว่า เกยอ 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 เก กือโย กือยอ กือจา หมู่มีครู เปื้อปามีว่า เปื้อปามีว่า นะ ยอ ลอ โค เมือ ตี แอ ยอ ยอ ลอ โค เมือ ตอ แอ ยอ ครูสู้แจ้ ครูด้วยแจ้ ครูกี้แม่ลา แอ ลา ออ ขณะนี้เวลา 6 นาฬิกา รายก๋านต่อไป เจิญญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลายได้ฮับฟังรายก๋านธรรมะจากยอดดอยภาคเจ๊า ดำเนินรายก๋านโดยต้านพระอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันอาทิตย์ ธรรมะจากยอดดอยภาคเจ๊า วันอาทิตย์ทุกเจ๊า 6 โมงเถิง 7 โมง ซึ่งต้านพระอาจ๋ารย์วรรณชัย ต้านก็จัดรายก๋านแบบระบบออนไลน์ เป๋นประจ๋ำ อยู่ตี้วัดพุทธศรีคีรี ต๋อนนี้สัญญาณต้านพร้อมแล้ว ก็จะได้นิมนต์ต้านจัดรายก๋านต่อไป นิมนต์เลยครับ นิมนต์ครับ ครับผม กราบไหว้สา ถวายความเคารพ พระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สาแสดงความนับถือ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดป่าตังเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ฟังรายก๋านเจ๊าวันนี้ วันนี้วันอาทิตย์วันตี้ 5 เดือนพฤศจิกายน 2564 ชีวิตเป๋นของน้อย ถูกชราและความต๋ายรุกรานอยู่เงียบๆ วันคืนก็หมดไปศรัทธา มาวันนี้เดือนธันวาคม เดือนสุดท้ายของประจ๋ำปี๋ 2564 เหลือเวลาบ่เถิงเดือนแล้ว ก็จะสิ้นปี๋แล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ก๋านเวลานี้ได้กลืนกิ๋นวิถีชีวิตของผู้คนและสรรพสัตว์ตังหลาย คือหายสาบสูญไป ชีวิตแล้วชีวิตเล่า คนแล้วคนเล่า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เป๋นแบบนี้มาตลอดอนันตกาลแล้ว เจ๊าวันนี้รายก๋านธรรมะจากยอดดอยดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง จังหวัดเจียงใหม่ ก่อนอื่นใดนั้นก็ต้องขอขอบคุณเจ้าของสถานี ทุกสถานีทุกเครือข่ายโตย ตี้นำรายก๋านนี้ออกอากาศหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ได้ฮับฟังเป๋นประจ๋ำทุกวันอาทิตย์ หรือทุกวัน แต่ละวัน แต่ละวัน ด้วยเมตตาธรรมอันยิ่ง จากเจ้าของสถานี จากเจ้าหน้าที่ตี้คอยดูแลเครื่องส่ง แต่ละตี้แต่ละแห่ง ศรัทธาสาธุชนท่านผู้ฟัง เมื่อกาลเวลาหมดไป เหลือเวลาบ่เถิงเดือนแล้วนะ หลายคนอาจจะมานั่งพิจารณาวิถีชีวิต บางคนอาจจะมาสรุปวิถีชีวิตของตั๋วเก่า 1 เดือนตี้ผ่านไป 1 วันตี้ผ่านไป 1 อาทิตย์ 1 เดือน หรือหลายเดือน 1 ปี๋ตี้ผ่านไป ว่าเป๋นจาใดพ่อง บางคนอาจจะแอบชื่นชม นึกยิ้มในใจ๋ ว่าเออ หลายเดือนตี้ผ่านไป ได้ทำความดีมาโดยตลอด เนี่ยความชุ่มชื่นตี้จะบ่งบอกเถิงก๋านทำความดี ศรัทธาสาธุชนเหมือนกั๋น แห่งบ่กี่วันเหมือนกั๋นก็จะมีก๋านนะ ปฏิบัติธรรมนะ เข้ากรรมปฏิบัติธรรม ตี้ม่อนพระศรีสองเมือง ดอยนางแก้ว อันนี้แหมตี้นึ่ง ตี้ศรัทธาจะได้สร้างบารมี สร้างบุญ สร้างกุศล ตั้งแต่วันตี้ 8 เป๋นต้นไป จ๋นเถิงวันตี้ 11 นะ จ๋นเถิงวันตี้ 12 ญาติโยมศรัทธามีโอกาสก็น้อมเรียนเจิญไปสร้างบารมีตวยกั๋น นะ ไปสร้างบารมีตวยกั๋น ตี้ระหว่างรอยต่ออำเภอดอยสะเก็ด และอำเภอเวียงป่าเป้า ได้มีครูบาอาจ๋ารย์หลายต๋น นะ หลายองค์ตี้ไปร่วมสร้างบารมี ค้ำจุนพระพุทธศาสนา สร้างตี้ระลึกของใจ๋หื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตึงสองฝากสองฝ่าย ตึงจังหวัดเจียงฮายและเจียงใหม่ และตึงผู้คนตี้เดินทางผ่านไปมา สัญจรไปมาในถนนเส้นตางนี้ ถนนเส้นตางนี้ นะ มีผู้คนเดินตางไปบ่น้อย แต่ละวัน แต่ละวัน แต่สถานตี้ตี้นี้นี้ นะ มีพระเดชพระคุณหลวงป้อ นะ อดีตตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ วัดบุพาราม กับหลวงป้อ พระเดชพระคุณต้านเจ้าคุณสนธรรมปริยัติ ตี้วัดป่างิ้ว อำเภอเวียงป่าเป้า ต้านเจ้าตังสองได้กึ๊ดฮ่างสร้างแป๋งไว้มาก่อนแล้วในสถานตี้นี้ ศรัทธาสาธุชนท่านผู้ฟัง แต่ด้วยระยะเวลามาเมินนานเก่าแก่ สถานตี้พระศรีสองเมืองตี้ประดิษฐานไว้ ศาลาก็คร่ำคร่าลงไป ณ ปัจจุบันนี้ได้มีต้านเจ้า นะ มีคณะสงฆ์อำเภอดอยสะเก็ด อำเภอเวียงป่าเป้า ตึงสองอำเภอนี้ สองจังหวัดนี้ได้กึ๊ดร่างสร้างฮ่างแป๋ง โดยต๋ามประสานงาน โดยมีต้านพระครูอภิวัฒนวิกรม ขึ้นลงดูแลตลอดเวลา สร้างบารมีอยู่ตลอด ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ก๋านสร้างบารมีนั้นโดยบ่ย่อท้อ ครูบาอาจ๋ารย์หลายต๋นหลายองค์ ปากั๋นไป นะ สืบสาน นะ สืบสานงานเก่าตี้พระเดชพระคุณตังสองต๋นนั้น ได้กึ๊ดได้สร้างฮ่างแป๋งไว้ หื้อดียิ่งกว่าเก่า แล้วต๋อนนั้นก็จะสร้างพระธาตุเจดีย์ แต่บ่ได้สร้างสักกำ มาบัดนี้พระธาตุเจดีย์สอง นะ ตี้ระลึก นั่นคือของจังหวัดเจียงใหม่และเจียงฮาย จังหวัดเจียงใหม่นั้นมีพระธาตุดอยสุเทพ นะ เป๋นตี้สักการะปู๋จา จังหวัดเจียงฮายนั้นมีพระธาตุดอยตุง เป๋นตี้สักการะปู๋จา ณ บัดนี้ ต๋อนนี้ ตี้ม่อนพระเจ้าศรีสองเมืองบนดอยนางแก้ว ได้กึ๊ดสร้างฮ่างแป๋ง พระธาตุดอยสุเทพจ๋ำลอง และพระธาตุดอยตุงจ๋ำลอง ก็จะได้สำเร็จลุล่วงไปด้วยดีแล้ว เหลือแต่จะได้บรรจุยกฉัตรเจดีย์ เพราะฉะนั้นวันตี้ 8 เถิงวันตี้ 11 และวันตี้ 12 พระสงฆ์หมู่ใหญ่ จะไปปฏิบัติธรรมกั๋นตี้หั้น เพื่อก่อเกิดเรื่องบุญกุศลหื้อแก่ญาติโยมศรัทธา เป๋นเนื้อนาบุญหื้อแก่ญาติโยมศรัทธา แล้วหื้อเป๋นตี้ระลึกภายในจิตใจ๋ของศรัทธาตวย น้อมเรียนเจิญญาติโยมศรัทธาไปร่วมบุญกุศลกั๋นได้ บางคนอาจจะเกยผ่านไปผ่านมาถนนเส้นตางนี้ ณ ต๋อนนี้ได้พัฒนาขึ้น นะ ได้ดูแล เป๋นสถานตี้เรียนฮู้ตวย เป๋นศูนย์เรียนฮู้ต่างๆ เกี่ยวกับธรรมชาติต่างๆ เปิ้นเขียนติดไว้เป๋นตี้เป๋นอย่าง แต่ตั้งแต่วันตี้ 8 เป๋นต้นไปนี้ ใผมีวัตถุมงคลต่างๆ บ่ว่าจะเป๋นแร่ธาตุ เหรียญครูบาอาจ๋ารย์ มีพุทธปิมปาสารูปเจ้า องค์น้อยองค์ใหญ่ นะ นำไปบรรจุร่วมกั๋นไว้ หื้อเป๋นอนุสติ เป๋นตี้ระลึกของใจ๋ เป๋นพุทธานุสติ ก๋านสร้างพระธาตุเจดีย์นั้นบ่ใจ้ของง่าย แต่สร้างสำเร็จลุล่วงไปด้วยดีแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แต่ ณ ต๋อนนี้น้อมเรียนเจิญศรัทธา หลายตี้หลายแห่งได้ยินเสียงนี้แล้ว บางคนอาจจะบ่ได้ไป ก็ เอ๊ะ ใค่มีส่วนร่วม จะมีตางใดดีหา นะ ก็เลยบอกว่า เออ คือร่วมทำบุญไปได้ ฝากคนอื่นไปก็ได้ หรือว่าจะร่วมทำบุญไปในบัญชีตี้เปิ้นประกาศตางสถานีวิทยุ ครูบาอาจ๋ารย์ประกาศไว้ จดไว้เน่อศรัทธา นะ จดไว้เน่อศรัทธา นะ จดไว้ นะ ในบัญชี บัญชีบุญ เปิ้นว่าบัญชีบุญนี่ ไปร่วมบุญก็ได้ บาท 2-3 บาท 20 บาท เป๋นตี้ระลึก บางทีเฮาเฒ่าแก่ชะแลชรามา วันนึ่งใผก็บ่ฮู้ แต่มานึกเถิงว่า เออ นี่ ดอยนางแก้ว ม่อนพระเจ้าศรีสองเมือง เปิ้นสร้างพระธาตุเจดีย์จ๋ำลอง พระธาตุเจดีย์ดอยสุเทพ พระธาตุเจ้าดอยสุเทพนี่ กับพระธาตุเจ้าดอยตุง เปิ้นสร้างไว้นะ เป๋นพระธาตุเจดีย์ตึงสองจังหวัดนี่ มาสร้างไว้ตรงนี้ เปื้อเป๋นตี้กราบไหว้ปู๋จา อย่างน้อยตี้สุด บุคคลต่างๆ ตี้จะต้องเดินทางสัญจรไปมาในเส้นตางนี้ ผ่านพระธาตุเด่นตระหง่านอยู่บนเนินเขา เนินม่อนพระเจ้าศรีสองเมือง เปิ้นจะยกมือไหว้สา นะ พอยกมือไหว้สากราบไหว้ปู๋จา เมื่อใดคนได้ยกมือไหว้สา นะ นึ่งคนน่ะ บุญก็ย่อมเกิดขึ้นจากก๋านไหว้ และบุญตี้เกิดขึ้นนั้น มาเถิงผู้คนตี้ได้กึ๊ดสร้างห้ามแป๋ง มาเถิงผู้คนตี้ร่วมสร้างตวย บ่ว่าจะน้อยจะใหญ่ ตี้บุคคลตี้ได้ไปกำ นะ ขนทรายพ่อง ก่อดินกี่พ่อง ร่วมจตุปัจจัย ร่วมทำบุญสุนตาน ย่อมได้อยู่ตลอดเวลา เปรียบเสมือนกับว่าเป๋นธนาคารบุญไปในตั๋วตน เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังแต่ละตี้แต่ละแห่ง ถ้าได้ยินแล้วน้อมเรียนเจิญตั้งแต่วันตี้ 8 นี้เป๋นต้นไป นะ ไปร่วมทำบุญสุนตาน บ่ว่าจะเป๋นน้ำก็ดี อุปกรณ์ต่างๆ ตี้จะไปร่วมทำบุญหื้อแก่พระตี้เข้าปฏิบัติธรรม นะ ครูบาอาจ๋ารย์เจ้า พระสงฆ์องค์ข้าเจ้า พระมหาเถระ ไปประพฤติปฏิบัติธรรม ณ ตี้หั้น จะเป๋นเนื้อนาบุญเป๋นอย่างดี นะ พอสร้างพระธาตุเสร็จแล้วก็มีก๋าน นะ อบรมสมโภช มีก๋านไปประพฤติปฏิบัติธรรม บ่ใจ้ธรรมดาศรัทธา น้อมเรียนเจิญญาติโยมศรัทธา ร่วมบุญกุศลโดยก๋านสร้างบารมี ก่อนตี้เฮาจะจากโลกนี้ไป บ่ฮู้ว่าวันคืนบ่แน่ชีวิตตี้ได้มา ชีวิตตี้ได้มานี้เป๋นของน้อยศรัทธา สาธุชนท่านผู้ฟัง กำเดียวเท่านั้น ก็หมดเวลาแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เวลานี้บ่เมินแต๊ๆ นะศรัทธา กำเดียวนะ ชีวิตนี่อย่างตี้บอกว่านี่ ชีวิตเป๋นของน้อยนะ ถูกชราและความต๋ายรุกรานอยู่ตลอดเวลา ถ้าใผบ่มาพิจารณานี้ก็คงบ่ฮู้และบ่เข้าใจ๋ ว่าชีวิตนี้มีก้าอย่างใดพ่อง เป๋นจาใดเถิงมีก้า ศรัทธาสาธุชนท่านผู้ฟัง หลายคนหลายตี้หลายตาง ต้องใจ๊ชีวิตดำเนินไปตลอดเวลา และก็หมดไป หมดไป นะ ชีวิตก็ได้หมดไป เมื่อชีวิตหมดไปแล้ว กับวันกับคืนหมดไป เหลือแหมกี่วันกี่คืน ใผก็บ่ฮู้ได้ นะ ใผก็บ่ฮู้ได้ เพราะฉะนั้นขอศรัทธาสาธุชนท่านผู้ฟัง รีบสร้างบารมีไว้กับตั๋วเก่า ตั้งแต่บัดนี้เป๋นต้นไป เอามีโอกาสทำก็ทำไป ศรัทธาสาธุชนท่านผู้ฟัง ถ้าเฮาบ่มีโอกาส เฮาก็บ่ได้ทำละ นะ ถ้าเฮาจากโลกนี้ไป นะ ถ้าจากโลกนี้ไป ตั้งแต่วันตี้ 1 เถิงวันตี้ 7 นี่ ตั้งจ๋นเถิงวันตี้ 7 นี่ มันจะมีก๋านเตรียมสถานตี้ศรัทธา เตรียมสถานตี้ปฏิบัติธรรม วันตี้ 8 เถิงวันตี้ 11 นี่ มีก๋านปฏิบัติธรรม นะ มีก๋านไหว้พระสวดมนต์ตั้งแต่เจ๊าตี๋ 4 ละ นะ ตี๋ 4 เถิง 6 โมงเจ๊าปู้นนะศรัทธาเอ้ย นะ ค่อยปฏิบัติธรรมกั๋นไป พระสงฆ์องค์ข้าเจ้า เปื้อเป๋นก๋านสร้างบารมีอย่างเต็มตี้ นะ มีก๋าน นะ มีก๋านไหว้พระสวดมนต์ นั่งสมาธิภาวนาปฏิบัติธรรม แล้วศรัทธาญาติโยมก็ทยอยกั๋นไปนะ ไปบรรจุ นะ วัตถุมงคล บ่ว่าจะเป๋นเหรียญ เหรียญกษาปณ์เก่าแก่ จะไว้ตี้ฐานพระธาตุเจดีย์เนาะ นะ รูปหลวงปู่หลวงป้อจะอยู่ไว้ในฐาน พื้นฐานเจดีย์ช่องนึ่ง แต่ว่าพระพุทธรูปนั้นจะบรรจุไว้ในพระธาตุเจดีย์ต๋อนบน พร้อมทั้งพระบรมสารีริกธาตุตี้จะบรรจุไว้ เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ฟังรายก๋านอยู่แต่ละตี้แต่ละแห่งนั้น น้อมเรียนเจิญเน่อ ยังเหลือหื้อหลายวันอยู่ เอาพร้อมตี้จะเดินตางไปได้ แม้ว่า เอ๊ะ ศรัทธาไปบ่ได้นะ สอบถามนะ สอบถามนะ สอบถามไปว่า เอ๊ะ จะมีแนวตางใดพ่อง จะฝากทำบุญไปก็ได้นะ ทยอยก๋านไปทำบุญนะ และก็เวลา 10 โมงเถิง 11 โมงนี่ ก่อนจะเถิงเวลาเพลนี้ พระสงฆ์องค์ข้าเจ้า เป๋นพระตี้เตสน์ตางสถานีวิทยุคลื่นสีขาวนี่แหละ เนี่ย จะได้เตสน์ธรรมะ หื้อแก่ญาติโยมศรัทธาตี้ไปร่วมทำบุญแต่ละวัน แต่ละวันนั้น นั่งฟังธรรมะ ไปพบไปปะครูบาอาจ๋ารย์นะ ตี้เปิ้นไปปฏิบัติธรรมกั๋น เป๋นบุญของศรัทธาสาธุชนท่านผู้ฟังครั้งนึ่งในชีวิตนี้ คงจะมีเตื้อเดียวเน่อศรัทธา สถานตี้นี้บ่มีสองสามเตื้อ มีเตื้อเดียวเต้าอั้น มีเตื้อเดียวเต้าอั้นตี้จะเกิดขึ้น เพราะว่าบ่มีม่อนหลายม่อน มีม่อนเดียวคือดอยนางแก้ว ม่อนพระเจ้าศรีสองเมือง เปิ้นบ่ใจ้ว่าจะสร้างหลายๆ เตื้อ เพราะว่ารอยต่อก็มีตี้เดียวเต้านั้น สำหรับเจียงใหม่กับเจียงฮายนะ มีตี้เดียวนะ เมื่อมีตี้เดียวก็น้อมเรียนเจิญศรัทธาไปร่วมทำบุญกั๋นได้นะ ระยะเวลาวันตี้ 8 เถิงวันตี้ 11 นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ ถ้าศรัทธามีโอกาสก็น้อมเรียนเจิญร่วมทำบุญ ฟังข่าวๆ ตางสถานีวิทยุนี้ สำหรับวันตี้ 12 นั้นเป๋นพิธีบรรจุพระบรมสารีริกธาตุ เริ่มเวลา 12 นาฬิกาคือเตี้ยง ขอน้อมเรียนเจิญศรัทธาไปร่วมทำบุญกั๋นได้ ใผมีอะหยังต่างๆ ก็ไปร่วมบุญกั๋น บ่ว่าจะเป๋นเหรียญ เป๋นพุทธรูป บางคนอาจจะเอาไว้ตี้บ้าน เออ ยากแก่ก๋านดูแลรักษา มันมีหลายองค์ล้ำไป เอาไว้กราบไหว้องค์เดียว ไอ้องค์นี้จะฝากเขาไปละ หรือข้าจะไปด้วยตั๋วเก่า จะไปร่วมทำบุญตี้พระเจ้าศรีสองเมืองนะ นำไปบรรจุได้ โอ้ งามเน่อศรัทธานะ อาตมาติดต๋ามผ่อฮูปตลอด โอ้ งามขนาดนักนะ เป๋นช่างฝีมือตี้ละเอียดอ่อนของเมืองล้านนาไทยนะ ทรงลักษณะนะ แบบล้านนาไทยนะ งามขนาด ตึงสามดวงตวยกั๋น เพราะพระธาตุเจดีย์ของดอยตุงนั้น มีเป๋นพระธาตุเจดีย์สององค์ตวยกั๋นนะ อยู่ ใผเกยไปพระธาตุดอยตุงก็คงจะเข้าใจ๋และนึกภาพออกเนาะ ใผได้ไปนะ พระธาตุดอยสุเทพก็เหมือนกั๋นนะ เหมือนขนาด เพราะฉะนั้นใผบางคนอาจอยู่เจียงฮาย โอ้ อันนี้อายุนักละไปเจียงใหม่บ่เถิง ขอมาไหว้ตึกตี้รอยต่อเจียงใหม่เจียงฮายนี่ เปิ้นสร้างพระธาตุจำลองไว้นี่เอาแล้วนะ ดีใจ๋ บางคนน่ะอยู่เจียงใหม่ อยู่ละปูน อยู่ตางใต้ขึ้นมา โอ้ จะไปเจียงฮายแหม ดอยแม่สายแหม เอ๊ะ ไก๋แต๊ไก๋ว่า จะไปบ่เถิงละ ขอมาไหว้ตี้นี่เอาละบ่ น่ะ จอดรถ มีตี้จอดรถ ต๋อนนี้เปิ้นก็แป๋งสถานตี้จอดรถไว้หื้อ น่ะ จอดรถได้หลายก๋านศรัทธา น่ะ น้อมเรียน บางคนอาจจะจอดรถไปกราบไหว้ในวังตางหน้า เวลาเดินตางขึ้นไปจังหวัดเจียงฮาย บางคนว่า โอ้ ดอยตุงสูงเกินแก่ไปเฮ้ย น่ะ กั๋วรถไปบ่เถิง จะจอดตี้นี่ก่อน จะขอกราบไหว้น้อมระลึกเถิงดอยตุงตี้อยู่บนสูงปู้นน่ะ อันนี้ก็คือดอยตุงเหมือนกั๋น เปิ้นแป๋งตี้จำลองไว้แบบนี้ ขอมากราบไหว้ตี้นี่ก็ได้ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง คนได้เกิดมาในโลกนี้ ก็ถือว่าเป๋นบุญกุศลอันยิ่งใหญ่ ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ก็พยายามสร้างความดี สร้างสิ่งตี้เป๋นประโยชน์หื้อแก่ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ศรัทธาสาธุชนหลายตี้หลายตาง ตี้มีโอกาสได้เกิด ว่าจะสร้างความดี ชีวิตนี้บ่ใจ้ของง่ายศรัทธา ชีวิตนี้เป๋นของน้อยอย่างตี้บอก กำเดียวนั้นนะ กรรมเป๋นผู้ตกแต่งเฮา ศรัทธาสาธุชนท่านผู้ฟัง ตกแต่งเฮาแต๊ๆ แน่ ตกแต่งว่าจะได้ไปเกิดตี้ไหน ไปอยู่ตางใด ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นะ ไปอยู่ตางใด ไปอยู่ตี้ไหนพ่อง ญาติโยมศรัทธาสาธุชน อยู่ตี้เฮานี่แหละ จะสร้างกรรมดีกรรมชั่ว จะทำความดีอย่างใดพ่อง เปื้อได้ไปเกิดเป๋นเตวบุตรเตวดา มาเกิดเป๋นมนุษย์แถม เนี่ย อยู่ตี้คนเฮานี่แหละ แม้เวลาหมดไปเต้าใดก็ต๋าม บุญกุศลตี้ได้สร้างไว้นี่แหละ บุญกุศลตี้สร้างไว้นี่จะนำปาเฮาไปตางหน้า นะ ในวัฏสงสารเนี่ย ความตุ๊กข์ ความยาก ความลำบาก ตี้เกิดขึ้นในชีวิตของศรัทธา สิ่งเหล่านี้แหละเป๋นเครื่องบ่งบอก คือเฮาเข้าใจ๋ว่า เออ ก๋านเวียนว่ายต๋ายเกิดในวัฏสงสารนี้ โอ้ อย่างลำบากยากแค้นขนาดนัก แล้วก๋านเกิดแล้วเกิดเล่านี่มันตุ๊กข์ก่อจ๊า ยิ่งถ้าว่าได้ไปเกิดในอบายภูมินี่มันลำบากขนาด แต่ละชีวิตบ่ใจ้เหมือนกั๋นศรัทธา แต่ละชีวิตก็ต่างกั๋นไป อย่างตี้อู้ศรัทธาเป๋นประจ๋ำ และชีวิตตี้ได้มานี่บ่ใจ้ของง่ายศรัทธาเอ้ย ยากขนาดนัก เวลาก็ไล่ตวยก้นมาติ๊กๆ ปี๋ 2564 นี่ ก็จะหมดไปติ๊กๆ แล้ว ฉุดไว้บ่อยู่ ยั้งไว้บ่ได้ ฟั่งเต๊อะเน่อ ปี๋ 64 รอข้าก่อน รอก่อน รอก่อน บ่ได้ นะ มันก็หมดไปต๋ามกาลเวลา สุขภาพร่างก๋ายเหมือนกั๋น ของแต่ละคนแต่ละท่าน ก็หักห้ามไว้บ่ได้ มันจะก้อยๆ เฒ่าไป เฒ่าไป เตื้อน้อย เตื้อน้อย จ๋นเถิงอายุเฒ่าชะแลแก่ชรา บางคนวาดภาพไว้จัดดี ว่าจะอยู่เถิงปี๋นั้นปี๋นี้ เมื่อเถิงอายุเต้านั้นจะทำแบบนั้น เมื่ออายุเถิงเต้านี้จะทำแบบนี้ แต่น่าเสียดาย ความกึ๊ดนี่มีแต๊ ความกึ๊ดนี่ไปเถิงแล้ว แต่สุขภาพร่างก๋ายไปบ่เถิงสักกำ ต้องละโลกนี้จากโลกนี้ไปก่อนเสียแล้ว เนี่ยศรัทธาสาธุชนท่านผู้ฟัง อย่างก๋านเดินตางไปจะมาเจียงฮายนี่ จากเจียงฮายจะมาเจียงใหม่นี่ นะ ก๋านเดินตาง 2-3 วันนี่ ข้ามไปข้ามมานี่ ศรัทธา สองข้างตางเนี่ย จะมีตี้สักการะปู๋จา คือตี้ม่อนพระเจ้าศรีสองเมือง ตี้ก่ำลังสร้างคืนต๋อนนี้พระธาตุเจ้านะ แต่พระศรีสองเมืองนี่สร้างมาก่อนแล้ว ปู๊นปี๋ 220 ป๋ายปู๊นละศรัทธา ถ้าจ๋ำบ่ได้ก็คือเปิ้น 220 ป๋ายปู๊นน่ะ พระเดชพระคุณตังสองต๋นตวยกั๋น สองฟากฝั่งจังหวัด สองอำเภอนี่ ต๋นนึ่งก็ได้มรณภาพไปเมินแล้ว อดีตตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ ต๋นนึ่งก็อดีตเจ้าคณะอำเภอเวียงป่าเป้า นะ วัดป่างิ้วเป๋นต้น นะ ได้มรณภาพไปแล้ว แต่สร้างตี้ระลึกไว้หื้อศรัทธาสาธุชนรุ่นหลัง อย่างรุ่นศรัทธาเขา หมู่เฮาเขาตังหลายนี่แหละ เอามาริเริ่มสร้างบูรณะขึ้นมา คือเป๋นสง่าผ่าเผยตี้กราบไหว้ปู๋จา สดชื่นแจ่มใสขึ้นมาแถมใหม่ พร้อมกับสร้างพระธาตุเจ้าแหมสองสามดวงขึ้นมา เพื่อเป๋นตี้กราบไหว้ปู๋จา เทพเทวดาของมนุษย์ และมนุษย์ จะสืบทอดพระพุทธศาสนาต่อไปตางหน้า เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นี่แหละเมื่อครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์นึกเถิงชีวิตตี้จะหมดไป สร้างความดีไว้ดีกว่า ทำความดีไว้ตั๋วเก่า และแป๋งความดีไว้หื้อผู้อื่นได้ฮู้ได้หัน ผู้อื่นจะได้กราบไหว้ปู๋จา จะแป๋งบุญไว้หื้อคนอื่นได้ หื้อได้บุญอย่างเต็มตี้ ก็เลยได้กึ๊ดได้สร้างพระธาตุเจ้าศรีสองเมืองขึ้น ระหว่างรอยต่ออำเภอเวียงป่าเป้าและอำเภอดอยสะเก็ด เพื่อก๋านเดินตางกลับไปมา เป๋นตี้สักการะปู๋จา นะ เป๋นตี้กราบไหว้ปู๋จาของผู้คนตังหลาย เป๋นตี้อุ่นใจ๋ว่าอั้นเต๊อะ เวลาไปแล้วสาธุ เวลาได้กราบยกมือขึ้นไหว้ เนี่ยญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ยครูบาอาจ๋ารย์เจ้าเปิ้นก็มีผญาปั๋ญญาตี้เฉียบแหลม นะ ตี้เข้าใจ๋ละเอียดอ่อนดีงาม เพื่อแก่ผู้คนอนุชนรุ่นหลังต่อไปตางหน้า แม้ผ่านไปแล้ว ยากแก่ก๋านจะเหลียวแล นะ ใผตี้จะบ่เหลียวแลนี่เป๋นบ่ได้ บ่ได้ ต้องเหลียวไปสักหน่อยนึ่ง โอ้ อันนี้พระธาตุเจ้าเจดีย์ เขาสร้างเมื่อใดน้อเนี่ย ถ้า 30 ปี๋ตางหน้าเนี่ย 40-50 ปี๋นี่ ทุกคนตี้ฟังอยู่นี่บางเทียงก็บ่หลงเหลือแล้วศรัทธา ต้องจากโลกนี้ไปกู้คนนะ แต่ตี้ระลึกตี้เฮาได้ร่วมสร้างกั๋นไว้ ก็ยังคงหลงเหลืออยู่หื้อได้ฮู้ได้หัน ได้ปบได้ปะ หื้อคนทีหลังได้หัน ได้กราบไหว้ปู๋จา เป๋นบุญหื้อแก่คนอื่นต่อไปตางหน้า เนี่ยญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ได้ฟังสปอตก็ดี ได้ฟังครูบาอาจ๋ารย์ต๋น ตี้มาเตสน์เตสนา เล่าอู้กล่าวขานหื้อศรัทธาว่า เออ นี่วันตี้ 8 เถิงวันตี้ 11 12 นี่เนาะ เปิ้นจะมีก๋านบุญใหญ่บุญหลวงนะ บุญใหญ่บุญหลวงแบบนี้เมื่อไหนเกิดขึ้นเนี่ยเตื้อนึ่ง เพราะฉะนั้นก็น้อมเรียนเจิญศรัทธาเนาะ มีโอกาสสร้างบารมีไปตวยกั๋น วันนี้มาอู้ข่าวสารงานบุญหื้อศรัทธา หื้อนึกเถิงบุญตั๋วเก่าตี้ได้ทำไว้นะ หื้อนึกเถิงชีวิตตี้บ่แน่นอน ชีวิตเป๋นของน้อยศรัทธา กำเดียวก็หมดไปเนี่ย อย่างหน้าหนาวนี่จะหันได้ชัด หันอะหยัง ถ้าคนถาม ก็บอกหันน้ำค้างบนยอดหญ้า หยดน้ำค้างบนยอดหญ้าศรัทธา พอตะวันทอแสงขึ้นมาแต่เจ๊านะ 9 โมง 10 โมงนี่ ตะวันแดดจ้าลงมาละ น้ำค้างบนยอดหญ้านี่กำเดียวก็หายไปละศรัทธา พอ เออ แต่เจ๊ายังมีอยู่นะ มาขวายมานี่ เออ ก็เริ่มน้อยลงไป หายไป บ่ต่างกับชีวิตของศรัทธาท่านผู้ฟังตี้ฟังอยู่ บ่ว่าคนใดคนนึ่งในโลกนี้ บ่ต่างกั๋นเลยศรัทธา น้ำค้างบนยอดหญ้า หยดน้ำค้างบนยอดหญ้า กับชีวิตของสาธุชนท่านผู้ฟัง ทุกๆ คนในชีวิตในโลกนี้ เปรียบเสมือนหยดน้ำค้างบนยอดหญ้า กำเดียวก็หมดไปแล้ว ชีวิตเหมือนกั๋น บางคนใจ๊ชีวิตประมาท เออ เฮาจะอยู่ไปหลายปี๋หลายเดือนอยู่ จะต้องทำแบบนั้นสร้างแบบนี้ วาดภาพวางแผน อายุจะนักจะน้อย กึ๊ดแบบนั้นกึ๊ดแบบนี้ บางคนเนี่ย 50 60 70 แล้ว กึ๊ดวางแผนหื้อลูกหื้อหลานทั้งหมด หลานจะต้องแยะอย่างอี้นะ ลูกจะต้องทำแบบนี้นะ วันหน้าจะเป๋นแบบนี้ บางคนบ่เกยกึ๊ดเลยว่าชีวิตมันจะหมดไป บ่เกยกึ๊ดเลยชีวิตมันจะหมดไปวันไหน แต่ในตี้สุดก็หนีความจริงไปบ่ได้ ทุกคนหนีความจริงไปบ่ได้ ตี้ว่าจะต้องเฒ่าชะแลแก่ชรา แม้จะบ่ยอมจ๋ำเป๋นต้องยอม แม้จะปฏิเสธก็ปฏิเสธบ่ได้ คนแล้วคนเล่าตี้จากโลกนี้ไปนี้ ฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้ก่ำลังใจ๊ชีวิตอยู่ ขออย่าได้ประมาทเป๋นเด็ดขาด เฮาบ่ฮู้ว่าจาติก่อนสร้างกรรมอะหยังมาพ่อง กรรมดีกรรมชั่ว ในขณะตี้เฮาสบายอยู่นี้ แสดงว่าเฮาได้ฮับผลของกรรมดีตี้ได้สร้างมาแล้ว อยู่สุขสบายนะ อยู่ม่วนกิ๋นลำ อยู่ดีกิ๋นหวาน ศรัทธาได้ใจ๊ชีวิตอย่างสะดวกสบายอยู่ แต่เฮาก็บ่ฮู้ว่าวันไหนเล่า ร่างกายสุขภาพเฮา ทุกคนหนีความเจ็บไข้ได้ป่วยไปบ่ป๊นศรัทธา หนีโรคภัยไข้เจ็บไปบ่ป๊น ยิ่งในขณะนี้ ข่าวคราวต่างๆ ได้เกิดขึ้น โรคาพยาธิก่ำลังมาเบียดเบียนผู้คน เออ ศรัทธา จะเอาหยังเป๋นตี้ปึ้งศรัทธาเอ้ย ถ้ามานึกแหมกำนึ่ง นึกเถิงบุญอย่างเดียวนะ นึกเถิงความดีอย่างเดียวนะ ศรัทธาเอ๋ย ความดีตี้ไหนตี้ตั๋วเก่าได้ทำไว้ เอามานึกเถิงแล้ว เออ ความอุ่นใจ๋ก็เกิดขึ้น เออ บุญก็เกยทำแต๊เนาะ บุญก็เกยสร้างไว้แล้ว เมื่อบุญได้ทำ บุญได้สร้างไว้แล้ว เฮาก็เกาะบุญไว้เป๋นตี้เปิ้งตางใจ๋ แต่ร่างกายนั้นเกาะบ่ได้ศรัทธา นับวันก็เสื่อมถอยลงไปตึงวันตึงวัน หลายวันเข้าก็ก้อยหมดร่อยหลอไปอย่างหยดน้ำค้างบนใบหญ้า ตะวันทอแสงลงมาแดดจ้า แล้วก็ก้อยระเหยหายไปจนหมดจากใบยอดหญ้า ชีวิตนี้ก็บ่ใจ้ต่างศรัทธา เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เหมือนเดียวกั๋นศรัทธา ชีวิตแต่ละคนเนี่ย มีก้าบ่มีก้าอยู่ตี้ก๋านกระทำก๋ายวาจาใจ๋ของแต่ละชีวิต คนนั้นจะมีก้าบ่มีก้า จะอายุนักจะอายุน้อย อยู่ตี้คุณค่าของความดีตี้ตั๋วเก่าได้ทำไว้ อย่างครูบาเจ้าศรีวิชัยเป๋นต้น ครูบาเจ้าศรีวิชัยอายุแค่ 60 ปี๋เต้านั้น มรณภาพไป ลาจากโลกนี้ไป ทิ้งความดีไว้เบื้องหลัง แต่ดวงจิตของครูบาเจ้านั้นเดินตางไปแล้วนะ เดินตางไปสู่ในสถานตี้ดีแล้ว หลงเหลือไว้แต่ความดีตี้ครูบาเจ้าบ่ย่อท้อตี้เกยสร้างไว้เมื่อมีลมหายใจ๋ ทุกคนละอ่อนน้อยใหญ่ พออู้เถิงจื้อครูบาเจ้าศรีวิชัยก็จ๋ำได้ ก็ฮู้จักว่าครูบาศรีวิชัย ทั้งๆ ตี้บ่เกยหัน แต่ฮู้จัก ครูบาเจ้าใจ๊จีวิตเพียง 60 ปี๋เต้าอั้นน่ะ ศรัทธาสาธุชนเหมือนกั๋น ก่อนจะจากโลกนี้ไป ศรัทธาจะต้องสร้างคุณงามความดีไว้กับตั๋วเก่า อย่างน้อยตี้สุด หื้อลูกเต้าหลานเหลนได้กึ๊ดเถิงหา เออ ป้ออุ๊ยข้าเนาะ แม่อุ๊ยจากไปแล้ว แบบนี้ศรัทธา เออ แต่ก่อนเมื่อแม่อุ๊ยยังมีอยู่ แต่ก่อนเมื่อป้ออุ๊ยยังมีอยู่ เปิ้นสอนแบบนี้ นะ เปิ้นนำปาไปแบบนี้ นี่ เปิ้นปาไปวัดไปวา เปิ้นสั่งแล้วสั่งเล่าจะไปทำความชั่วเน่อ เปิ้นบอกแล้วบอกเล่า อันนั้นจะไปเยียะเน่อ ป้อเขาเจ้าแต่ก่อนเปิ้นก็บอกแบบนี้นะ เปิ้นปาไปทำบุญตี้หั้น ไปสร้างความดีตังนี้ เป๋นตี้ระลึกของลูกเต้าหลานเหลน อันนี้แหละคือความดี อย่างน้อยตี้สุดนะศรัทธา อย่างน้อยตี้สุดก็กระจายออกไปแถม ไปทำบุญตี้หั้น ไปทำบุญตี้นี่ ไปสร้างบุญกุศลตี้หั้น หื้อลูกได้หัน หื้อหลานได้ฮู้ เนี่ย เปิ้นว่าเยียะถูกไว้หื้อลูก ทำถูกไว้หื้อหลาน เวลาสร้างความดีนี่ แม้คนอื่นจะบ่ตวยต๋ามก็ต๋าม แต่เปิ้นได้หัน เปิ้นได้ฮู้ วันนึ่งเปิ้นนึกขึ้นได้ ลูกเต้าหลานเหลนนึกขึ้นได้ โอ้ สมัยก่อนเนาะ ม่อนพระเจ้าศรีสองเมือง บนดอยนางแก้วปู้นน่ะ แม่อุ๊ยก็ได้ไปน่ะ ป้ออุ๊ยก็ไปเนาะ ตุ๊ลุงต๋นนั้น ตุ๊ลุงต๋นนี้นี่ นี่อย่างตี้ตุ๊ลุงดอยวัดม่อนจอมพอ หลวงป้อต้านพระครูปฏิภาณธรรมทินนี่ ต้านพระครูอภิวัฒนวิกรม หลวงป้อต้านพระครูชลทาน ตี้อำเภอดอยสะเก็ด ปากั๋นไปนะ ครูบาอาจ๋ารย์หลายต๋นหลายองค์ ปากั๋นกึ๊ดสร้าง ทำความดีกั๋นไป กึ๊ดเอาเต๊อะ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นชีวิตเหลือน้อยเต็มที ค่อยๆ น้อยลงไป น้อยลงไปแต่ละคน จะห้ามไว้ก็บ่อยู่ บางคนก็ขอเอา บ่ต้องจากไปเต๊อะเน่อ นะ ขออย่าไปจากไปนะ อยู่นี่ก่อน บางคนก็ต้องจากโลกนี้ไปแล้ว โดยบ่ฮู้เลยว่าจะเหลือแหมกี่วันชีวิต ทุกข์บ่แน่ เนี่ย อย่างนี้ ม่อนห้วยแก้วนี่ โชเฟอร์ คนขับรถตี้ศรัทธาตังหลาย ตี้จะหันต้านพระครูกัลยาณปราโมทย์ไปแต่ละวันนะ ไปบุญตี้หั้น งานบุญตี้นี่ เออ ต๋อนนี้โชเฟอร์เปิ้นก็เสียชีวิตลงไปวันก่อนแล้ว ศรัทธาสาธุชนท่านผู้ฟัง คนขับรถไปส่ง ไปทำศาสนกิจ ไปเผยแพร่พระพุทธศาสนา ไปร่วมกิ๋นร่วมตาน ไปร่วมบุญกุศล ตี้หั้นตี้นี่ อายุแค่ 50 ปี๋แต๊ๆ จากโลกนี้ไปเสียแล้ว เนี่ยศรัทธา ต๋อนนี้เปิ้นตั้งบำเพ็ญศพไว้ตี้วัดม่อนห้วยแก้ว ศรัทธาจะเกยหันคนคนนึ่งตี้ขับรถหื้อต้านพระครูกัลยาณปราโมทย์ แต่ต๋อนนี้ คนขับรถของต้านเจ้า ได้จากโลกนี้ไปแล้ว เลยบ่ฮู้ว่าจะเอาใผพ่อง ใผคนใดมาขับรถแถม มีความจ๋ำเป๋นคนขับรถ อาตมาเองก็เหมือนกั๋นศรัทธา เวลาไปออกรายก๋านสถานีวิทยุ เนี่ย ระยะตาง 60 กว่ากิโล ต้องไปปิ๊ก เวลาเมื่อค่ำคืนมา ต้องปิ๊กมา นะ 60 กว่า ไปปิ๊กก็ 100 กว่ากิโล เป๋นประจ๋ำทุกวันอาทิตย์ ทำมาได้ 10 กว่าปี๋ นะ เปื้อได้ไปปบปะกับญาติโยมศรัทธา ไปอู้ไปจ๋า ไปปบไปปะกับครูบาอาจ๋ารย์เจ้า ทุกอย่างก็บ่เตี้ยง ทุกอย่างบ่แน่ เป๋นแบบนั้น ศรัทธาเองก็เหมือนกั๋น บางคนลูกไปจากป้อแม่ไปก่อน ทั้งๆ ตี้บ่ใค่หื้อจาก ทั้งๆ บ่ต้องก๋านเป๋นแบบนั้น แต่ก็เกิดขึ้นเป๋นแบบนั้น ญาติโยมศรัทธา บางคนทั้งๆ ตี้บ่ต้องก๋านหื้อป้อแม่จากไป แต่ก็ต้องจากไปจ๋นได้ ใผบ่สามารถจะหยุดยั้งได้เรื่องรหัสกรรม อายุขัยของคนบ่เต้ากั๋น บางคนก็อายุนัก บางคนก็อายุน้อย บางคนเกิดมาปั๊บเดียวอยู่ในต๊อง ต๋ายในต๊องแม่ปู๊นละก็มี เกิดมาเดือนสองเดือนต๋ายก็มี เพราะฉะนั้นอยู่ในโลกนี้ 4-5 ปี๋ต๋ายไปแล้วก็มี เกิดมาได้ 10 กว่าปี๋ต๋ายไปก็มี ใผตี้มีชีวิตหลงเหลืออยู่ต๋อนนี้ ยังได้หันเดือน วันเดือนปี๋ 2564 แต่หื้อหมั่นไหว้พระสวดมนต์ หื้อสร้างความดีไว้ เพื่อก๋านต้อนฮับปี๋ 2565 ตี้จะมาเถิง เหลือบ่เถิงเดือนแล้วศรัทธา ศรัทธามีบุญได้ปานแน่ ปี๋ 2565 นะ อะหยังจะเกิดขึ้นในปี๋ 2565 ปี๋หน้าปู๊นน่ะ ใผก็บ่จะสามารถจะคาดคิดเดาได้ว่าอะหยังจะเกิดขึ้นในปี๋นั้น แต่ต๋อนนี้ปี๋ 2564 ตี้ผ่านมานี้ ศรัทธาได้ยินกับหู ได้หันกับต๋า ในชีวิตของศรัทธาแต่ละคน ได้ปบได้ปะอะหยังต่างๆ นานาหลายประก๋าน ตึงความสุขและความตุ๊กข์ บางคนอาจจะปะความตุ๊กข์นักเหลือความสุข บางคนอาจจะปะความสุขนักเหลือความตุ๊กข์ บางคนจะสมหวังอย่างชีวิตตี้วาดหวังไว้ บางคนอาจจะบ่ได้ดังใจ๋ ปี๋ 2564 ตี้ผ่านไปแล้วนี่ เหลือบ่เถิงเดือนแล้ว แต่ทุกคนก็รอตั้งความหวังไว้ เพื่อต้องก๋านปบปะปี๋ 2565 แต่ใผพ่องจะมีความหวังและสมหวัง ลองผ่อกั๋นไป เวลาเป๋นเครื่องพิสูจน์ ในชีวิตของศรัทธาเอง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อย่างตี้บอกไป อาศัยบุญอาศัยกุศลเต้านั้นแล้ว นะ สร้างบารมีไว้ นี่วันตี้ 8 วันตี้ 11 เถิง 12 นี่ มีครั้งเดียว คงจะมีเตื้อเดียว บ่มีเตื้อตี้สองเป๋นแน่แท้ กึ๊ดว่าเป๋นแบบนั้น เพราะรอยต่อมันมีตี้เดียวเต้านั้นนะ รอยต่อมีสองช็อตบ่มี มีตี้เดียวรอยต่อ สำหรับถนนเส้นนึ่งมีรอยต่อตี้เดียวนั้นนะ เพราะฉะนั้นญาติโยมศรัทธา ใผจะไปร่วมบุญกุศลก็ปากั๋นเดินตางไปเนาะ นะ ไอ้ฮอมไปก็ได้ อาตมานี่กึ๊ดว่าจะเดินตางไปวันตี้ 7 ตี้จะเถิงนี่ นะ บ่กี่วันนี้ จะได้เอาดอกไม้ไปถวายตวย เปิ้นจะปลูกไว้ นะ บนเนินม่อนศรีสอนเมือง ไปกับท่านพระครู อันหนองผาขาวนะ ท่านพระครูสถิตสารคุณ ไปร่วมกั๋น ไปทำบุญเอาดอกไม้ไปถวายไปตาน เปิ้นจะปลูกไว้ หื้อเป๋นตี้สบายต๋า นะ ก๋านหันต้นไม้สีเขียว หันดอกไม้บานสะพรั่งนี่ ทำหื้อดวงจิตดวงใจ๋นี่ ตางอายตนะต่างๆ นี่ก็เกิดชื่นเบิกบานขึ้นมาศรัทธา เพราะฉะนั้นญาติโยมศรัทธานี่ ใผมีโอกาสทำความดีก็ทำไปต๋อนตี้มีชีวิตอยู่ ก่อนตี้จะสิ้นปี๋ 2564 จะได้มีตี้ระลึกว่า เออ ได้ร่วมบุญกุศลกับเปิ้น ได้สร้างความดีแต๊เนาะ เออ ถ้าผ่านไป เออ แต่ก่อนนี่เฮาก็ได้เป๋นเจ้าภาพ ได้ร่วมบุญกับเปิ้นน่ะ ดินกี่ก้อนนึ่ง หินก้อนนึ่ง ทรายคูดนึ่ง นะ เหล็กเส้นนึ่งก็ดี ได้เอาบ่าเอาแฮงไปร่วมสร้าง นะ คนตี้อยู่ใก้ก็ได้บุญได้กุศลแต๊เน่อ ก็น่าอนุโมทนาแต๊ๆ เพราะว่าเปิ้นอยู่ใก้ เปิ้นมีโอกาสไปติ้วหินติ้วทราย นะ ขนทรายขนน้ำไปกึ๊ดไปแป๋งแบบนี้ เป๋นตี้น่าอนุโมทนาศรัทธา นะ อู้กั๋นไปก็ผ่อเวลา เออ จะได้เปิดสายธรรมแล้ว ศรัทธาสาธุชนท่านผู้ฟัง กำเดียวก็หมดเวลาเนี่ย ตึงบอกว่าเวลามันเวยแต๊ๆ ชีวิตนี่มันเวยอย่างเดียวกั๋น ถ้าเฮาบ่กึ๊ดนี่เหมือนกับว่ามันเมินอยู่ จะต้องอยู่ไปเมินอยู่ แต่ถ้ามากึ๊ด โอ้ กำเดียวแต๊ๆ เหมือนหยดน้ำค้างบนยอดหญ้า กำเดียวนะ ตะวันตอแสงมาก็เสี้ยงไปอย่างใดอย่างนั้นศรัทธา เจ๊าวันนี้มาปะกั๋นตั้งแต่ 6 โมงละ บ่กี่นาทีตางหน้านี้ก็จะ 7 โมง เพราะฉะนั้นเหลือเวลาแหมประมาณ 10 กว่านาที ประมาณนั้น น่าจะเปิดสายหื้อศรัทธาสาธุชน ตี้ได้มาปบปะกั๋นวันนี้ โทรเข้ามาอู้จ๋า ว่าอยู่ตี้ไหนตางใดพ่อง ต๋อนแรกว่าจะมาอู้ บ่ได้จดไว้เรื่องธรรมจักรกัปปวัตตนสูตร ก็หานึกขึ้นได้บ่าเดี่ยวนี้แต๊ๆ เลยอู้เรื่องพระเจ้าสีสองเมือง เปิ้นจะมีจุดนี้ก่อน ฝากไว้เน่อโยมตี้อำเภอดอยเต่า อาทิตย์หน้าแหม นึกขึ้นได้แต๊ๆ นะ ขออภัยแต๊ๆ นะ ขออภัยแต๊ๆ นะ ตี้อำเภอดอยเต่า โยมแม่สายวันนั้นโทรมา หื้อมาอู้เรื่องเกี่ยวกับธรรมจักรกัปปวัตตนสูตร อาทิตย์หน้าเน่อ นะ แม่สายตี้บ้านแปงสอง อำเภอดอยเต่า อู้ไปอู้มา มาก็นึกขึ้นได้ เนี่ยเป๋นอันน่ะ ความจ๋ำก็บ่แน่ สัญญามันบ่เตี้ยง เนี่ย สายเข้ามาแล้วศรัทธา เดี๋ยวจะฮับสายเนาะ ศรัทธาโทรเข้ามาตี้ 0892624999 เน่อศรัทธาเน่อ ฮัลโหล ครับผม สวัสดีครับ เอา สามเณรเอาละกา ครับผม โมทนาเน่อ ครับผม ศรัทธา ไม่ได้ขอเนี่ย ปราบกับหมู่เนาะ จะไปค่ะ บัดเดี๋ยวนี้เวลาของเฮามันก็เหลือน้อยละ ปี 64 ก็จะไปละ เหลือ 65 ก็จะเข้ามาอยู่ มันก็ไปเรื่อยๆ อย่างตี้ต้านอาจ๋ารย์ว่าเนาะครับเนาะ ครับ ครับ วันนี้ก็เป๋นก๋ำลังใจ๋เน่อครับ ครับ ขอบคุณนะครับเณรเน่อ ครับผม อากาศหนาวเนาะ โอ้ หนาว หนาว บนดอยนี่หนาวขนาดเน่อ วันนี้นะ โอ้ วันนี้ตะลุ่มก็เย็นเน่อ ตะลุ่มก็ 14 องศาเนาะ ประมาณ 14 องศา เอา นั่นๆ ครับผม สาธุ สาธุเน่อ ครับ สาธุ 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 เอาสายต่อไปเข้ามาเน่อ ศรัทธาเข้ามาอู้จ๋ากั๋นได้เนาะ ต่อไปเข้ามาอู้จ๋า เอา เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านอาจ๋ารย์ แม่สุแก้ว ศิลาพร ศรีเตี้ย แม่น้องเหนือปูนเน่อ เออ สาธุเน่อ แม่สุแก้วเน่อ เจ้า ติดต๋ามพระอาจ๋ารย์ธรรมเจ้ามาแล้วเน่อเจ้า สาธุ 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 เจ้า มีสาระประโยชน์มากหลายเนาะ มีประโยชน์กั๋นนี่ เจ้า สาระเฮาได้สร้างบุญสร้างกุศลไว้ตี้หั้นตี้นี่ มันก็เป๋นบุญเป๋นกุศลต่อเฮาไปตังหน้าเนาะเจ้า แม่น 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 โอ้ อันนี้ เจ้า ลูกหลานเฮาก็จะได้สืบต๋ามหลานโตยเนาะเจ้า โอ้ แม่นกั๋นนะครับ แม่อยู่ดีมีสุขแม่เน่อ เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ สาธุ สาธุ เจ้า เจริญปอน เอา เจริญปอน กราบนมัสการเจ้า ตี้ไหนตังใดกา เจ้า เจ้า จากบ้านป่างิ้วเจ้า แม่ลาพร บ้านป่างิ้ว เวียงป่าเป้าเจ้า อ๋อ แม่ลาพรกา แม่ลาพรป่างิ้วเนาะ เจ้า ฟังอยู่เนาะ อยู่ดี เจ้า ฟังอยู่เนาะแม่เนาะ เจ้า ฟังทุกวันเจ้า เออ ดีละ อนุโมทนานะแม่เน่อ เจ้า สาธุ เปิดไป เปิดไปจะได้เจ้าเนาะ เอาใจ๋ไปเถิงหมดอะ เออ นั่นก็เอาใจ๋ร่วมไปโตยแม่เหยเนาะ อนุโมทนาโตยนะแม่เน่อ เจ้า อยู่ดีมีสุข เจ้า ให้อยู่ดีมีสุขนะแม่เน่อ ดูแลสุขภาพโตยนะแม่เนาะ เจ้า ขอบคุณมากเจ้า สาธุ สาธุเน่อ สาธุ สาธุ เอาสายต่อไป เจริญปอน กราบไหว้สาเจ้าอาจ๋ารย์ โยมแม่สายทอง โทรมาจากวัดพระจันทร์เจ้า แม่สายทอง อยู่ดีมีสุขนะแม่สายทอง เจ้า ชัดเจนเลย ฟังตั้งแต่เจ๊ามาถ้าพระคุณสมศักดิ์มาแล้วเจ้า อ๋อ ดีละ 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 เจ้า อนุโมทนานะแม่เน่อ ตื่นแล้ว ฟังแต่อาจ๋ารย์เน่อ ติดต๋ามอยู่นะเจ้า สาธุ สาธุ เจ้า ขอบคุณเจ้า เจ้า สาธุ สาธุเจ้า โอ้ เอาสายต่อไป เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ แม่หลงกา เจ้า แม่หลง โทรติดกู้เจ๊านะ แม่หลงเน็ตแต่ เออ ฟังแต่เจ๊าละ แม่หลง ไม่ อันเบอร์นี่จดไว้นี่นะอาจ๋ารย์ จดไว้หั้นน่ะเนาะแม่เนาะ เออ จดไว้เนี่ย สาธุ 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 โมทนานะแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ สาธุ เอาสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ ตี้ไหนตังใด แม่ป่างิ้วกับแม่สาว แม่สาวกับแม่สาว ไม่ได้โทรมานะ ไม่ได้โทรมาแล้วเนาะ แล้วเดี๋ยวได้เขามาตัดเตือนอาจ๋ารย์ แม่น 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 หนาวอาจ๋ารย์ หนาวเนาะ ต้องพูดให้จะหนาวนะ แกเหมือนนั่นเอง หนาวสุขภาพ เออ เปลี่ยนอากาศละ แม่น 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 เออ อยู่ดีมีสุขนะแม่เน่อ เจ้า ไหว้สาเจ้า สา ธุ สาธุ อันนี้จากอำเภอเวียงป่าเป้าปู้นเน่อ แม่สาว บ้านป่างิ้วเนาะ เอา เจริญปอน ข้าไหว้สาเจ้าพระอาจารย์ เออ แม่มน แม่มนจ๋า เจ้า แม่นละเจ้า หนาวเนาะ โอ้ หนาวแม่เอ้ย บนดอย บนดอยซ้ำหนาวเน่อพระอาจารย์ โอ้ ขนาดนั้นแม่เอ้ย เจ้านี่นะ ได้จ้ะ พระอาจารย์รักษาสุขภาพเน่อ สาธุ สาธุเน่อ เจ้า จะไปโดยเปิ้น ไปโดยนางแก้วกะ จะไปวันตี้ 7 นี่นะแม่นะ อ๋อ ไปวันตี้ 7 นะ เออ แม่อนุโมทนาโดยเน่อ สาธุ สาธุเน่อ เจ้า แม่ไก๋ แม่ก็ไปบ่ได้เนาะ นั่นนะกะ นั่นกะ บ่เป๋นหยัง แม่อนุโมทนาโดยนะเนาะ เจ้า อนุโมทนาโดย ได้ สาธุ สาธุเน่อ แม่ก็ฟังอยู่เน่อ เจ้าก็ฟังเตสน์ตังพระอาจารย์พระครูวรธรรมนาถ เออ นั่นกะ นั่นกะ อยู่ดีมีสุขนะแม่เน่อ เจ้า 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 กำลังใจ๋ท่านเน่อ สาธุ เจ้า ไหว้สา สาธุ สาธุ เอา สายต่อไป เจริญปอน ไหว้สาเจ้าค่ะ โดยเต้ามาแล้วนั่น ว่าแล้ว อู้ถึงเศรษฐกิจ เดี๋ยวจะแปะไว้ก่อนเน่อ ฮะ หนาวเนาะ หนาว หนาวเน่อ หนาว หนาวขนาดนั้น เจ้า รักษาสุขภาพด้วยนะเจ้าค่ะ สาธุ สาธุเน่อ อนุโมทนาเน่อ เจ้า น้อมกราบอนุโมทนาตี้ท่านจะไปหน่วยงานแก้วเลยนะเจ้า เออ สาธุเน่อ ได้บุญกุศลด้วยกั๋นเนาะ เจ้า อนุโมทนาสาธุด้วยนะเจ้า สาธุ สาธุ เจ้า สาธุ เอา เจริญปอน สวัสดีครับ ท่านพระครูครับ เออ เจริญปอน ตี้ไหนตังใด ตังห้วยนาซอยครับ พ่อพันธุ์เจ้าล่า อย่างไปหามาเพื่อหามาภาพนะครับ พ่อพันธุ์เจ้าล่า อนุโมทนาเน่อ พ่อพันธุ์เน่อ ครับผม ขอให้พระครูอยู่ดีสบายเน่อ สาธุ อยู่ดีมีสุขเน่อ พ่อเน่อ ว่างสมบูรณ์ครับ เออ เออ หนาว เออ นั่นน่ะ ดูแลสุขภาพเน่อ พ่อเน่อ บุญฮักษาเน่อ ครับผม สาธุ สาธุ เอา สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าพระอาจารย์ ตี้ไหนตังใด จากบ้านดงฤๅษีเจ้า เอา แม่เอื้องไพรกา เจ้า แม่นเลยเจ้า อนุโมทนาเน่อแม่เน่อ อาจารย์ เจ้า ตังลุ่มหนาวขนาดนี้ ตังบนดอยจะหนาวขนาดไหนเนาะเจ้า โอ้ หนาวขนาดนักเดี๋ยวนี้แม่เอ้ย วันนี้ มันเย็นเนาะ เย็นขนาดเนาะ วันนี้เหลือ 5 องศาเท่านั้นก็นี่ ประเดี๋ยวนี้ โอ้ เจ้า รักษาสุขภาพนะเจ้า สาธุ สาธุเน่อ เจ้า อนุโมทนาบุญไปกับท่านเน่อ สาธุ ตี้จะไปดอยนางแก้วนะ แม่ก็ได้เข้าบ้านภาพก็ได้เจ้า เออ บ่เป๋นหยัง อนุโมทนาเอาด้วยกั๋นเน่อแม่เน่อ เจ้า อนุโมทนาบุญด้วยเจ้า ไหว้สาเจ้า สาธุ สาธุ เอา นี่เขาพัดสายบ่เป๋น เอ้า สายต่อไปเข้ามา เดี๋ยวก่อนเน่อนี่ โอ้ หลุดไปหมดละ เข้ามาโยนกั๋นนักลงไปหอ เอา เข้ามาใหม่ เข้ามาใหม่ เอ้า เปิดละ เข้ามาใหม่ ตะกี้มันโยนกั๋นหลายสายลงไป โอ้ เข้ามานักขนาดนัก เดี๋ยวก่อนเน่อ เอ้า เจริญปอน เจริญปอน อำเภอ เจ้า แม่บัวเขียว แม่บัวเขียวกา อยู่ดีมีสุขเน่อ แม่บัวเขียวเน่อ เจ้า ฟังท่านอยู่ ก๋ำลังใจ๋ท่านเน่อ โอ้ อยู่ดีมีสุข แม่บัวเขียว อำเภอลี้ เจ้า โอ้ ลี้นี่ เจ้า นักเน่อ ต๋อนเช้านี่เนาะ เจ้า หนาวเนาะ เจ้าเนาะ หนาว หนาวแม่เหย หนาวขนาดนักนะ ดูแลสุขภาพเน่อแม่เน่อ เจ้า สาธุ สาธุ กราบไหว้สาเจ้า สาธุ กราบไหว้สาเจ้า 0892624999 เจริญปอน เออ เจ้า ในนี้ขออนุญาตถ่ายข้อความอภิบาลนี้ เออ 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 เจ้าเหรอ เจ้าแน่นนะ อภิบาลได้นอน เจ้าแน่น เจ้าแน่นอน เจ้าเรื่องของเอ๊ะ มาหรอ อ๋อ งั้นเดี๋ยวเอาสูบาทเด้อ เออ ต้องขอร้อง ต้องขอร้อง ชูเลย แอล มาไปไหน เออ เจ้านั่นแหละ เจ้านั่นแหละ เรียว เรียว แน่นอน ข้ามันมาเมีย อ๋อ เจ้าทราบ ปังปวน เป็นอะไรเงี้ย ปังปวน เจ้านั่นแหละ โดนแหนบเรื่อยๆ นั่นน่ะ โดนแหนบ โดนแหนบตี้เธอน่ะเนาะ เออ ให้โอลา ให้โอลา เออ เรียว เรียว เออ ทุกคนไปร้องตายกาแฟ กินกาแฟ กาแฟอย่างนี้ เออ สาธุเนาะ ครับผม เจริญปอนเน่อ ครับ สา สาธุ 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 เอา เจริญปอน สายต่อไป เอา สายเจ้า อาจารย์ ตี้ ไหนตังใด อ๋อ ตางนี้ตำบลแม่ลาน อำเภอลี้นะเจ้า อำเภอลี้นะ ตำบลแม่ลานเนาะ แม่หยังก่อ โอ้ แม่ลาเนาะ แม่ลาเนาะ อยู่ดีมีสุขเน่อแม่ลาเน่อ เจ้า ไหว้เน่อ อันท่านเน่อ อนุโมทนาบุญ โดยเน่อ วัดก็ จบไปอย่างนั้นเน่อ เออ น่ะ อนุโมทนาด้วยกั๋นเนาะ เจ้า สาธุ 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 อยู่ดีมีสุข บุญฮักษาเน่อแม่เน่อ เจ้า 0892624999 เจริญปอน ปิดวิทยุก่อนเน่อ ปิดวิทยุก่อน เจ้า ตี้ไหนก่อ เจ้า กำลังฟังวันแรกเจ้า อ๋อ อยู่ดีมีสุข โอ้ โทรสายแรกเลยเนาะ ครั้งแรกเลยเนาะ เจ้า แล้วก็จะขอหมายเลขบัญชีทำบุญเจ้า อ๋อ เดี๋ยว เอ๊ะ อันมันบัญชีตี้ปู๊นจะได้มั้ยเนี่ย เดี๋ยวเอาประกาศนี้ดีกว่า เอาบัญชีต่อมา เดี๋ยวจะไปฮอมเนาะ เปิ้นถึงได้ยินหมดน่ะเนาะ เจ้า เออ เดี๋ยวเน่อ เจ้า เดี๋ยวจะไปฮอมคือวันตี้ 7 เน่อ เจ้า หมายเลขบัญชีเปิ้นจ๋ำบ่ได้นี่ อยู่ตี้ไหนมุมไหน เดี๋ยวเอา 089 089 26 เออ เดี๋ยว อันนี้มันเบอร์โทรนี่เจ้า เออ 505 505 เออ 043 043 6889 6889 ธนาคารกรุงเทพ กรุงเทพเจ้า แม่น เดี๋ยวโยมจื้อหยัง เดี๋ยวจะได้บันทึกไว้เนี่ย กี่บาทกี่สตางค์ เดี๋ยวจะได้ จื้อพรประภัสเจ้า อะหยังเหรอ พรประภัสเจ้า พรประภัส พอสำเภา รอเรือ ปอปลา พอสำเภา ไม้หันอากาศ ตอเต่าเจ้า พอสำเรือ พอสำเภา รอเรือ ปอปลาอีกเหรอ เออ พอสำเภา รอเรือ ปอปลา พอสำเภา ไม้หันอากาศ ตอเต่าเจ้า พรประภัสเจ้า อ๋อ พรประภัส อ๋อ พรประภัส เจ้า พรประภัส เออ ฟังครั้งแรกเลยเจ้า แล้วก็กด อ๋อ อยู่ตี้ไหนก่อ อยู่บ้านห้วยห้าเจ้า ห้วยห้า ห้วยห้าบ้านโฮ่งกา เจ้า อ๋อ ห้วยห้าบ้านโฮ่ง เดี๋ยวก่อนเน่อ อันจะฮอมเต้าใดบอกตี้นี่ เดี๋ยวจะไปฮอมเนาะ เจ้า เดี๋ยวโอนเข้าบัญชีนี่เลยก็ได้เจ้า โอน ฮอม 200 เจ้า ได้ 200 เดี๋ยวจะไปฮอมเน่อ เจ้า ห้วยห้าบ้านโฮ่ง ขอบคุณอนุโมทนาเน่อ เจ้า ธนาคารกรุงเทพเน่อ เจ้า สาธุ สาธุเน่อ อาจารย์วรรณชัยนี่ก็เจ้า แม่น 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 เออ อยู่ดีมีสุข เจ้า บุญรักษาเน่อ สาธุ สาธุ ชอบทำบุญ แต่อยากชอบปฏิบัติธรรม แต่คงบ่มีโอกาสไปอะเจ้า บ่เป๋นหยัง เออ ฮอมไปแบบนี้ก็ได้เนาะ แต่คิดว่าบุญยังบ่ถึง ถ้ามีบุญก็คงจะได้ไป เหมือนคุณแป๊ะได้ไปมาครั้งนึ่งแล้วเจ้า ไปทอดกฐินมาเจ้า อ๋อ ดีละ ดีละ อนุโมทนาเน่อ ก่อนตี้จะเป๋นโควิดเจ้า แม่เปิ้นปาไป เออ ดีละ ดีละ อนุโมทนาเน่อ เจ้า สาธุ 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 เจ้า สาธุ เอาสายต่อไป เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจารย์ งานตี้ไหนวะ อ๋อ ป้อบุญธรรมบ้านโป่งหนอง โป่งหนอง เวียงป่าเป้าครับ สายสุดท้ายพอดีนะป้อเนี่ย สายสุดท้ายพอดี โอ้โห สายสุดท้ายเลย เออ ป้อบุญธรรม เจ็ดวันเลยก็เอาเสียงมาเอาหาเกินเหตุชั่วโมงเนาะ เออ นี่กัน นี่กัน ป้อบุญธรรม แต่ว่า บนดอยนี่หนาวเหรอ เดี๋ยวต้องเนาะ หนาวขนาดนักป้อเหย แม่น แม่น หนาวขนาดนักป้อ เออ หนาว แต่ว่าหลายๆ จั้นเน่อฮะเน่อ อ๋อ 63 นาที อ๋อ ได้อยู่ ได้สายนึ่งอยู่ เออ อยู่ดีมีสุขป้อ บุญฮักษาเน่อ ดูแลสุขภาพเน่อป้อเน่อ ดูแลสุขภาพ สาธุ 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 อ้าว พอดีผ่อนาฬิกาใหญ่นะ มันเวยไป เอ้า เจริญปอน ตอนนี้เข้ามา เอ้า เจริญปอน ไหว้สาเจ้าคุณลุง เออ อยู่ดีมีสุขเน่อ เจ้า อากาศหนาวแล้ว ต้องดูแลสุขภาพด้วยเน่อ เออ หนาวขนาดนั้นแม่หลวงนะ เจ้า แม่หลวง อยู่ดีมีสุขนะแม่หลวงเน่อ เจ้า กำลังใจ๋ตุ๊ลุง สุขภาพไหว้สาเจ้า สาธุ สาธุเน่อ บุญฮักษาเน่อ สาธุ สาธุ อันนี้แม่หลวงสายฝน ปู๊นตี้ อันหนองผ้าขาวปู๊นเน่อนะ เอาหื้อมาสายนึ่งนะ สายนี้อยู่ได้ตันอยู่ เอา เจริญปอน เจ้า ไหว้สาเจ้า สาธุ ตี้ไหนตังใดหา ปางก๋ำแปงหิน เทพเสด็จเจ้า เจ้า เทพเสด็จปู๊นนา บ้านก๋ำแปงหินนี่กา เจ้า บ้านก๋ำแปงหินเจ้า สันก๋ำแปงหิน โอ้ อนุโมทนาเน่อ สันก๋ำแปงหิน แม่หยังก่อ เจ้า แม่นวลเจ้า แม่นวล วันตี้ 11 เจ้า แม่จะเข้าไป ตี้ 11 เนาะ เออ อนุโมทนาเนาะ อยู่หั้นมันใก้น่ะแม่เนาะ เจ้า ใก้ๆ กั๋นนั่นน่ะ เออ นั่นน่ะ จะได้เจ้า เจ้า เออ ดีๆ เทพสถิต อนุโมทนา ไปได้ปะกั๋นเนาะ เออ นั่นน่ะแม่เอ๋ย อยู่ดีมีสุขนะแม่เนาะ เออ ก็ได้หันหน้าก็ ตั้งเตื้อได้ยินแต่เสียงอะ เออ แต่มันจะไปวันตี้ 7 น่ะ วันตี้ 11 หลวงพ่อน่ะเนาะ จะขึ้นไปแหมก้า หลวงพ่อเนาะแม่เนาะ เจ้า บุญฮักษานะแม่เนาะ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า เอาละ ศรัทธาสาธุชนท่านผู้ฟัง เวลาหมดลงไปแล้วนะ ขอโอกาสศรัทธาประกาศรายจื้อนะ ทวนสายกำนึ่งเนาะ สายตี้นึ่ง สามเณรลักษณ์ ปัญโญนันท์ วัดสังเหมือง วัดสังเหมือง เวียงหนองล่อง สายตี้สอง แม่สุแก้ว บ้านโฮ่ง ละปูน สายตี้สาม แม่ลาพร บ้านปางงิ้ว อำเภอเวียงป่าเป้า เจียงฮาย สายตี้สี่ แม่สายทอง ห้วยกาญ บ้านโฮ่ง สายตี้ห้า แม่หลง บ้านบวก อำเภอลี้ จังหวัดละปูน สายตี้หก แม่สาว บ้านปางงิ้ว อำเภอเวียงป่าเป้า เจียงฮาย สายตี้เจ็ด แม่อมร ทาดอยคั่ง อำเภอแม่ทา จังหวัดละปูน สายตี้แปด แม่สาย อำเภอดอยเต่า จังหวัดเจียงใหม่ สายตี้เก้า ป้อพัด แก้วล่า อำเภอลี้ สายตี้ 10 แม่เอื้องพาย บ้านดงฤๅษี อำเภอบ้านโฮ่ง ละปูน สายตี้ 11 แม่บัวเขียว นะ อำเภอลี้ จังหวัดละปูน สายตี้ 12 โยมทองสุข เปิ้นเป๋นปากกยอ กะเหรี่ยงโปเนาะ ตะกี้ศรัทธาอาจจะงง เออ ฟังเสียงอู้ภาษาหยัง ภาษากะเหรี่ยงโปเนาะ กะเหรี่ยงโปกับกะเหรี่ยงสะกอมีสองอย่างนะ เปิ้นถามว่าฟังธรรมะแล้วมีความสุข ได้ความสุขเกิดขึ้นมาเนาะ ทองสุข บ้านห้วยบง อำเภอลี้ คนตี้ 13 แม่ล่า บ้านแม่ลาน ตำบลแม่ลาน อำเภอลี้ สายตี้ 14 นะ โยมพรประพัฒน์ นะ บ้านห้วยห้า อำเภอบ้านโฮ่ง ร่วมทำบุญ200 บาทตี้พระเจ้าสี่สองเมือง นะ วันตี้ 7 นะ อาตมาจะนำขึ้นไป จะเขียนซองไว้หื้อเรียบร้อย นะ มีก็โยมลืมประกาศเรื่องเหรียญไป โดยเปิ้นจองเหรียญไปก็มีเนาะ วันตี้ 15 ป้อบุญธรรม บ้าน สายตี้ 15 ป้อบุญธรรม บ้านโป่งหนอง อำเภอลี้ เออ อำเภอเวียงป่าเป้า ขออภัย ฟังเขียน โทษที กะลี้ สายตี้ 16 แม่หลวงสายฝน นะ อำเภอหนองผาขาว อำเภอป่าซาง จังหวัดลำพูน สายตี้ 17 แม่ อันหยังว่าแม่นวล นะ อันบ้านสันก๋ำแปงหิน อำเภอ ตำบลเทพสถิต นะ เทพเสด็จก้า อำเภอเทพเสด็จ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ นี่ วันตี้ 11 เปิ้นก็จะไปน้อมเรียนเจิญนะศรัทธาเนาะ เจ้า วันนี้เวลาได้หมดลงไปแล้ว ศรัทธาสาธุชนท่านผู้ฟังตังหลาย มาปะกั๋นวันอาทิตย์หน้า นะ วันเวลาเดียวกั๋นนี้ ในตี้สุดนี้ขอบุญกุศลตี้ศรัทธาสาธุชนทำไปเป๋นประจ๋ำ หื้อได้มีความสุข มีความสวัสดี เป๋นตี้บ่อเกิดของตี้ระลึกของใจ๋ ตี้อยู่ของใจ๋ของศรัทธาสาธุชนตังหลาย หื้อปบปะแต่ความดีความสุขสวัสดีจงเกิดขึ้นมี ทุกท่านทุกคนยิ่งๆ ขึ้นไปเทอญ